요즘 포켓몬이 유행이라며? 맞아요! 포켓몬빵 유행이에요! 포켓몬빵! 그래, 포켓몬빵이 유행이라던데 관장님은 한 이상 다 들어가는데도 없더라 그거 절대 없어요 하루에 딱 한 개씩만 들어오는데 택 타고 있다가 딱 들어가야 되는데 거의 못 찾아요 그래, 그렇게 구하기 어렵더라고 그래서 오늘은 너네들을 위해서 관장님이 이 포켓몬 젤리를 준비했다 우와! 포켓몬 젤리? 처음 잡은 거! 더 재밌게 놀기 위해 관장님이 이 포켓몬 젤리를 체육관 통신에 숨겨놨는데 많이 찾는 팀에겐 이 피카츄 츄러스를 주겠다 피카츄 츄러스? 너무 맛있겠잖아 나 갑자기 너무 먹고 싶어, 뿌! 맛있겠지? 관장님이 하나 먹어보니까 맛있더라고 자, 지금부터 2일 1도로 팀을 짠다 팀을 만들어서? 팀이라고? 야, 6학년! 너 나랑 팀이야? 어, 나... 나는 간장형아랑... 너 엄마 팀! 그래 야! 우리가 하나 되면 1등 할 수 있어 무슨 소리? 우리가 다 이기지 우리가 완전 다 이기지 승리는 우리애가 г 뽀이뽀아이 멀커년 너도 해 뽀이뽀이뽀아이 뽀이뽀이뽀아이 자 다들 기세 든든가 보기 좋다 자 그럼 찾기 준비 준비 시작 뽀아아아악 여기인가? 어 방금 여깄다 오 찾았다 남반장 나 찾았어 와 포켓몬 젤레 진짜 생기해 오 진짜네 완전 신나 비기 비겨워 먹을게 나도 찾아야겠는데 여기 쓰려나 여기 있나 야 육학년 너 열심히 찾아 난 열심히 찾고 있는데 나 저 피카츄 트러스 꼭 먹고 싶단 말이야 난 별로 먹고 싶지 않은데 여기 하나 찾았어 오 포켓몬 진짜네 오 육학년 최고 알겠어 오케이 분명히 이런 데 있어 야 우리가 보물찾기 경력이 몇 년인데 그렇지 이런 건 빨리 찾고 트러스나 먹자 여기 있어야 되는데 왜 안 보이지? 뭐지 저기 위에 있다 여깄다 없다 여기 있다 없네 분명히 이런 데 있어 이런 데 없네 아 진짜 아무데도 없어 뿌 여기 하나 찾았어 정말이네 좋아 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 뿌 근데 왜 나한테만 안 보이는거야 자 제한시간 10초 준다 10 9 8 7 6 여기 없는거 같은데 갈까 그래 나 사실 하나 찾았어 여기 밑에 있더라 언제 찾았대 역시 오박해 나도 내 손으로 한개만 찾아보고싶다 딱 한개만이라도 저기 포켓몬볼 저기 여기있다 와 찾았다 한개라도 내 소원이 이루어졌어 뿌 땡 이제 다 보이지라 우와 와 많이 찾았다 히 모두들 많이 찾았나요 네 정말이노 네 자 이제 누가 더 많이 찾았는지 하나씩 꺼내는거야 간장님 구렬에 맞춰서 하나씩 꺼냅니다 준비 네 네 좋습니다 하나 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 둘 둘 둘 셋 셋 셋 오 그래 찾았네 우리 엄청 많이 찾았어 넷 넷 넷 아직도 더 있어? 그럼 다섯 원! 어? 안내네? 없어? 어? 그럼 무승부다! 우리도 없는데! 키키키키오리피! 야... 나 있다 도캐만두 육학년! 우와... 좋다... 이로써! 양갈래 육학년팀 승리! 잘했네! 많이 찾았네! 와! 이겼다! 이겼다 뿌! 우리가 이겼다 뿌! 우리가 이겼다 뿌! 우리 TV 이겼다 뿌! 자 그럼 맛있는 피카츄 츄러스는 양갈래 육학년에게 보상으로 준다! 다른거 줘도 되는데... 감사합니다! 뿌! 츄러스 받았다 뿌! 츄러스 받았다 뿌! 맛있는 츄러스 받았다 뿌! 와! 되게 부럽다! 부럽지 부럽지 부럽지? 나 이거 여러개니까 하나씩 나눠 먹자! 오! 착해! 좋지요! 야 이 공연! 너도 먹어! 아니야... 난 괜찮아! 오! 고마워! 오! 신난다 고마워! 좋아! 오늘도 신나게! 포켓몬 젤리볼 보물찾기! 대성공! 피카츄러스 먹어보겠습니다! 우와! 이거 젤리볼 참고 맛있다 뿌! 우와! 음! 딸기잼 들어있어! 음! 그다음 피카츄러스! 음! 맛있잖아 뿌! 나 캐릭터 나왔어 봐봐! 진짜 뿌! 진짜 나와! 진짜 나 뿌! 내 캐릭터 나처럼 엄청 귀엽다 뿌! 내 캐릭터 진짜 나 닮았잖아 나처럼 예쁘잖아! 우와! 내 캐릭터 나 왔잖아! 뿌! 내 캐릭터 나 왔다 뿌! 내 캐릭터가 나 왔다 뿌! 내 캐릭터 나온잖아! 내 캐릭터 나왔잖아 내 캐릭터가 나왔잖아! 내 캐릭터가 나왔잖아! 아 알겠어! 와! 다 잘랐다! 이렇게 되면 오 마이비 키티볶 씨 완성! 저 하늘의 달처럼 수놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지저귀는 새처럼 지저귀는 새처럼